الحمد لله وكفى، وسلام على عباده الذين اصطفى، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وأصحابه وسلم. صلى الله على سيدنا محمد وآله وأصحابه وسلم. صلى الله على سيدنا محمد وآله وأصحابه وسلم. হযরত হাজিরিন, আল্লাহ পাক সুবহানাহু ওয়া তাআলার লক্ষ কোটি শুকরিয়া। আল্লাহ তাআলার দরবারত লক্ষ কোটি সিজিদা। আল্লাহ তাআলা আঁরারে মুসলমান বানাইয়ে, সাথে সাথে জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর উম্মত হিসাবে দুনিয়াত আইয়নর সৌভাগ্য আঁরা লাভ গইজ্জি। গত দুই এক জুমা নামাজ সম্পর্কে কিছু হতাবার্তা হোয়া গেইয়ে। আসলে নামাজর আলোচনা এত যে বেশি, ইন অনর এক বছর আলোচনা গইল্লেও বিয়াগ্গিন শেষ অইতো নয়। কিন্তু এনে মোটামুটি জিনিস, যিন দিকে আঁরা সব সময় যেদিকে আদায় গরা ফরে, আদায় ন গইল্লে নামাজ ন অইবো, এন্ডিল্লা কিছু হতাবার্তা আলোচনা গরা যার আর কি। নামাজর যে আঁরা আদায় গরি, নামাজর সওয়াব কি? আর নামাজ ন ফইল্লে নামাজর গুনাহ কি? অনরারে দুই জুমা এই সম্পর্কে কিছু হতাবার্তা হোয়া গেইয়ে। নামাজর ফজিলত, নামাজর মর্যাদা, ইমানর ফরে ইসলামর যে সমস্ত বিধিবিধান আছে, সবচাইতে গুরুত্বপূর্ণ অইলদে দেখি নামাজ। তই নামাজর মাসায়েল, মাসালা এদিগ্গিন বিস্তৃত। তে এদিগ্গিন দিকে আলোচনা কেনগরি গইজ্জুম? এক্কান তো নিজর উদ্যোগে শিখি লওয়া ফরে। ফোয়া অক্কলে মাদ্রাসাত ফরের, অনরারে দে দেখি তবলিগি জমাতর মাধ্যমে অথবা মসজিদর ইমামর মাধ্যমে অথবা অইন্য হনো মাধ্যমে এক্কান আঁরাত্তুন জানি লন দরহার। কিন্তু এহন আঁরা দুনিয়াই লই এত যে বিয়স্ত, অনরারে এক্কানা দেখি উগ্গা কোরআন শরীফর সূরা শুদ্ধ গরি শিখিবেল্লাই বারবার অনুরোধ গইল্লেও আঁরা বইত ন ফারি। আঁরা দুনিয়াত এত যে বিয়স্ত, বেশি দেখি ন জানি ঠিক আছে, কিন্তু দেখি এদিকে শুধুমাত্র দেখি আলম তরা অইতে আন-নাস ফইজ্জন্ত এই সূরা যদি আঁরা শুদ্ধ গরি তেলাওয়াত গরিত ফারি দে, তইলে আঁরার নামাজসান অইবো। তে এক্কানল্লাইও অনরারে বউত সময় চেষ্টা গরা গেইয়ে দে। বিশেষ গরি এই চাইরগান মসজিদত আঁরা বউত চেষ্টা গইজ্জি, কিন্তু অনরাত্তুন এক্কান হষ্ট লাই সময় দিত ফারা ন যায়। এহন দুনিয়ার মাঝে আঁত্তুন যদি সে অসুখ অয় দে, অনত্তুন যদি সে অসুখ অয় দে, আমিরাবাদ ন ফাইল্লে শহরত, শহরত ন ফাইল্লে ঢাহা, ঢাহাও যদি সে ন ফারে দে তৌফিক থাইলে বিদেশত। আঁরা চিকিৎসা ন গরির, কিয়ল্লাই? এক্কান বাঁচিবেল্লাই। তে অনে হাজার চিকিৎসা গইল্লেও তো একদিন মরিগিয়ুম। অনে যেত ডইল্লা চিকিৎসা গরিবন গরন, বা দেখি পৃথিবীর যে জাগাত যাইবন যন, কিন্তু একদিন তো মরিগিয়ুম। কিন্তু মরণর বাদে দেখি আঁরার অবস্থা কি অইবো? আঁরা কি জাহান্নামত যাইয়ুম নাকি জাহান্নামত্তুন বাঁইচ্চুম? আঁরার মূল টার্গেট অওয়া ফরিবো দে এক্কানে না। কিন্তু এহন এই মূল টার্গেট ইয়ানর মাঝে তাঁরা নেই। তে এতল্লাই নমাজর সওয়াব, নমাজ ন ফইল্লে গুনাহ কি, ইয়ান অনরারে দুই জুমা কিছু আলোচনা গরা গেইয়ে। তে এই নমাজত মাঝে দে দেখি সব চাইতে দেখি যে এক্কান আঁরাত্তুন আদায় গরা ফরিবো, ইয়ান অইলদে কি নমাজর ফরজ। নমাজর ফরজ। নমাজর যে ফরজ আছে, ইন যদি সে হনো কারণে আঁত্তুন আদ্দে অনত্তুন ভুল অইয়ে দে অয়, তইলে নমাজ দ্বিতীয়বার সজিদায়ে সহু দিলেও আদায় ন অইবো, দ্বিতীয়বার দুয়ারাই দিয়া ফরিবো। নমাজর ফরজ 13ওয়ান, হনো হনো দেখি ইমামে দে দেখি বারাই ইতারা 18ওয়ান হইয়ে। যেনে কি তাদিলে আরকান, ধীরস্থিরভাবে অনে রুকুত গেইয়ন, সুজা দেখি থিয়াইয়ন, সিজিদাত গেইয়ন, দুই সিজিদার মইধ্যে দেখি হদাক্কানা বইস্যন, এক তসবি ফরিমাণ হমত। এই যে তাদিলে আরকান, আঁরার মতো ওয়াজিব। কিন্তু হনো হনো ইমামে দে দেখি ফরজ হইয়ে, এন্ডিলার মধ্যে কিছু বেশ কম আছে। তে এনে নমাজর মোট ফরজ অইলদে কি 13ওয়ান। একটু খিয়াল গরিয়ন। নমাজর মোট ফরজ 13ওয়ান। এই 13ওয়ানত যদি সে দেখি আঁরাত্তুন ভুলও হনো এক্কান বাদ যাদে অয়, তইলে দেখি নমাজ ন অইবো, আবার দুয়ারাই দিয়া ফরিবো। তই 13ওয়ানর মাঝে কিছু ফরজ আছে দেখি নমাজ আরম্ভ গরিবার আগে। অনে নমাজ শুরু গরিবার আগে কিছু ফরজ, আর কিছু ফরজ অইলদে দেখি নমাজ আরম্ভ গরনর বাদে। যিন নমাজ শুরু গরনর আগে ফরজ, ইনরে শর্ত হোয়া যায়। আর যিন নমাজর আরম্ভ গরনর বাদে ভিতরর ফরজ, ইবারে রুকুন হোয়া যায়। তারাত্তুন এদিগ্গিনর দরহার নাই, নমাজর মোট ফরজ 13ওয়ান। তই 13ওয়ান ফরজ কি কি? ফয়লা নম্বর, অনর শরীল ফাকন। ইতারা কিয়ায় কিয়ায় তাহারত, ফবিত্রতা হই এক শব্দর ভিতর বিয়াগ্গিন আনি ফেলিয়ে। আর কিয়ায় কিয়ায় ব্যাখ্যা দিয়ে। ফয়লা নম্বর অইলদে কি অনর দে দেখি শরীল ফবিত্র অন। অনে নমাজর দেখি সময় যার গই দে, জমাত ন ফাইবান দে, তাড়াহুড়া গরি দেখি ফেস্রাব গইত্তো বইস্যন দেত্তুন আগে গেইয়ন গই। অনর শরীরে যদি সে ফেস্রাব লাগে দে অয়, ফরিষ্কার ন অয়, তে এহন নমাজ ফইল্লে আদায় অইবো কিনা? চাইয়ো নিয়া। এতল্লাই ফয়লা নম্বর ফরজ অইলদে কি শরীল ফাকন। দ্বিতীয় নম্বরর ফরজ অইলদে দেখি আঁর শরীলত যিবা হঅর আছে, ইবা ফাকন। আঁই নমাজ ফইত্তো সিধে জুব্বা গাত দিয়ি। জুব্বা ইবা দেখি এনে হঅরত্তু বার এক্কানা লাম্বা। তা ফেস্রাব গইত্তো বইস্যি দে এডে দেখি জুব্বার দে দেখি এক্কানা গরি দেখি ফেস্রাবর ছিটকা ফরিগিয়ে। চাইয়ো নিয়া। তো আঁর অইন্য দেখি হঅর বিয়াগ্গিন ফবিত্র। কিন্তু জুব্বার অথবা ফায়জামার অথবা লুঙ্গিত এক্কা গরি সে ফেস্রাব বাজি থাকে দে অয়, ধুই ন ফেলাই দে অয়, তইলে নমাজ ফইল্লে অইবো কিনা? ন অইবো। তো দ্বিতীয় নম্বর ফরজ অইলদে কি, শরীলর মাঝে কি যিবা কাফড় আছে, ইবা ফাকন। ইবা দেখি আঁরা দেখি জুব্বা অওয়া ফরিবো, অথবা বেশি দেখি শান শওকত অওয়া ফরিবো, এরম হনো হতা নাই। নমাজল্লাই উত্তম ফুশাক লঅন্নান ভালা, কিন্তু দেখি অইলদে কি আঁরা সতর ঢাকা ফরদ্দে। মরতল্লাই নাভি অইতে আঁডু ফইজ্জন্ত, মেইফোয়াল্লাই ফুরা শরীর। হাতর তল্লা চেহারা, কদমর দে দেখি নিচর গান বাদ দিয়ে না, আর ফুরা শরীর সতর। এই তো ইটা হবন ফাইলাম। ফয়লা নম্বর শরীল ফাকন, দ্বিতীয় নম্বর অইলদে কি কাফড় ফাকন, ফুশাক যিবা থাকিবো ইবা, তৃতীয় নম্বর অইলদে কি নমাজর জাগা। ইবা এক্কা ঠিক গরা ন গেল জানে? আচ্ছা। হ্যাঁ? তৃতীয় নম্বর অইলদে দেখি নমাজর জাগা ফাকন। তই নমাজর জাগা দেখি হমাজ কম হদ্দুর? যেদ্দুর অনে থিয়াইয়ন, রুকুত যাইবান, সিজিদাত যাইবান, অনর আত ফরিবো এদ্দুর। চাইয়ো নিয়া, আঁরার তো নমাজত ফইত্তো যাইনে এরিয়া বউত আছে, কিন্তু হমত মাঝে অনর শরীলর অংশ যেডে যেডে ফরিবো, এদ্দুর জাগা ফাকন। ইন্দরে তো লহদিনর প্রত্যেকখানর বিস্তারিত লম্বা হতা আছে। আঁরা দেখি মুটা মুটা শিখিদ্দি। তো তৃতীয় নম্বর অইলদে কি নমাজর জাগা ফাকন। চতুর্থ নম্বর কেবলামুখী অন। আঁই আদ্দে যে অনে নমাজ ফইত্তো আইস্যি কেবলামুখী অওয়া ফরিবো। যারা মক্কা শরীফ তওয়াফ গরেদ্দে নাকি ইতারা নমাজ ফরের, ইতারাত্তুন ফুরাফুরি খানায়ে কাবা সামনে অওয়া ফরিবো। হতা মনত রাইক্কন, অনরা যারা হজত যাইতে গেইয়ন, হজত যাইবান, উমরাত যাইবান, তওয়াফ গরেদ্দে এই অবস্থাত যদি অনে নমাজ ফরন দে অয়, তইলে ফুরা খানা কাবা অনর সামনে অওয়া ফরিবো। অনে দিকে ইম্মা গরি বেঁহা গরি দিলে ন অইবো, বার বিক্কে দিবো। ইয়া আঁত্তুন আদ্দে অনত্তুন ফুরা খানায়ে কাবা যেহেতু ন দেহির, ইয়া এক্কান দিকে দরহার নাই, জেহাতে কেবলা, কেবলার ইক্কা। ইয়া এক্কান দিকে অনর দিকে বেঁহা অইলেও সমস্যা নাই, কেবলার ইক্কা। অনে এন এক্কান জাগাত মাঝে গেইয়ন, ফাআরর ভিতর গেইয়ন, অনে ঘুইত্তো গেইয়ন দে বান্দরবনর উঅর একবার উইট্টন গই, রাঙ্গামাটির উঅর উইট্টন গই। এডে দে দিকে অনে কেবলা হুঁইক্কা বুঝিত ন ফাইত্তো লাইগ্গন। তো কি গরিবান? অনত্তুন তাহাররি চিন্তা গরা ফরিবো, কেবলা হুঁইক্কা অইত্তারে। হতা গম গরি মসলা মনত রাইক্কন। অনত্তুন চিন্তা গরা ফরিবো তাহাররি, কেবলা হুঁইক্কা অইত্তারে। অনে দিকে ধারণা গইল্লান দেখি কেবলা দেখি দইন মিক্কা। অনে নমাজ নিয়ত বাঁধি ফরি ফেলাইয়ন। ফরে দেহা যা দে কেবলা ইক্কা নয়, দইন মিক্কা নমাজ ফরিয়ন, উত্তর মিক্কা ফরিয়ন, ফুব মিক্কা ফরিয়ন। কেবলা দেখি ফশ্চিম মিক্কা ইক্কা ন ফরন, অনর নমাজ অই যাইবোই। যদি সে অনে এক্কান চিন্তা গরিয়ন দে অয়, আর যদি সে অনে চিন্তা ন গরন দে অয়, এনে ফরি ফেলাইয়ন দে অয়, তইলে কেবলামুখী ন অইলে অনর নমাজ ন অইবো। তইলে কেবলামুখী অন ইয়া এক্কান ফরজ। তারফর অইলদে দেখি নমাজর ওয়াক্ত অন, নমাজর সময় অন, নমাজর সময় যদি সে ন দে অয়, ইয়ো নমাজ ফইল্লে ন অইবো। কিন্তু অনে দে দেখি এন জাগাত যাইতো লাইগ্গন, না, আসর অক্ত দেখি অন্নান আরো আধা ঘন্টা 15 মিনিট বাকি আছে। কিন্তু অনে গাড়িত উডি গেলই, গাড়িওয়ালা ন থিয়াইত্তারে অনর নমাজ কজা অই যাইবো গই। তই ইবা কেন গরিবান? এহন তো দেখি নমাজর অক্ত অওয়া ফরিবো। তে ইবা হনো হনো ইমামে, আঁরার হানাফি মজহাব মতো নয়। হনো হনো ইমামে হইয়্যে দে, অনে গাড়িত উডিবার আগদি ফরজ ফরি ফেলিবান। ইবা দেখি অনে অক্ত ন অইলেও গাড়িত উডিবার আগদি, প্লেনত উডিবার আগদি ফরজ ফরি ফেলাইবান। কিন্তু আঁরার হানাফি মজহাব মতো দেখি অনে আগে ন ফরিবান, অনে দরহার অইলে ফরে কজা দিবান দে। ফার্থক্য আছে। হনো হনো ইমামে কিন্তু আগে ফরি ফেলাইবার মত দিয়ে, কিন্তু আঁরা হানাফি মজহাব মতো আগে ফরন যাইতো ন, ফরবর্তী দিকে আঁরা কজা গরিত ফাইজ্জুম দে। তারফরে নমাজর নিয়ত গরন, নমাজর নিয়ত। ইন অইলদে কি নমাজর আরম্ভ গরিবার আগর ফরজ। তই নমাজর নিয়ত হন্ডিল্লা? অনারারে এনে হয়েকবার আঁই আলোচনা গরিগেলাম। ইমাম সাবে দে দেখি নমাজ আরম্ভ গরি ফেলাইয়্যে। এহন অনে যদি সে হম আজ হম রুকুত ফন দে অয়, তইলে অনর রকাত ইবা অই গেইয়ই। অনে ইমাম সাবরে যদি সে রুকুত অবস্থাত ফাইয়ন দে অয়, তইলে দেখি অনে তসবি ফরিত ন ফাইল্লেও, ইমাম সাবে উডিবার আগে অনে ইমাম সাবরে রুকুত ফাইয়ন, তইলে অনত্তুন দেখি রকাত ইবা অই গেইয়ই গই। কিন্তু ইমাম সাবে যদি সে উডি যাগই দে অয়, বউত কিয়ারে দেহা যা দে দেখি তরাতরি গরি আই নমাজর নিয়ত বান্ধি রুকুত গেইয়্যে, ইবা রুকুত যাইতে যাইতে ইমাম সাব উডি গেইয়ই, ইবা এডে তসবি তসবিও ফরিগিয়ে, কিন্তু ইবা দেখি রকাত ফাইয়্যে বুলি যিয়ান ধারণা গরিগিয়ে এক্কান ন অইবো। এইল্লা বউত কিয়ারে দেহা যায়। অনে দে দেখি ধরন ইমাম সাবে রুকুত গেইয়্যে, অনে খুব তাড়াহুড়া গরি রুকুত গেইলান, কিন্তু অনে রুকুত যাইতে যাইতে ইমাম সাব উডি গেইয়্যে গই, তইলে দেখি অনে দেখি রকাত ন ফন। কিন্তু বউত কিয়ারে দেহা যায় দে ইবা এডে তসবিও ফরের, ইমাম সাব উডিতে আরেকটু সময় লাগের, থিয়াইয়্যে, কিন্তু ইবা দেখি অনে রকাত ন ফন। তা আঁরার এক্কান ভুল অইলদে, نويت أن أصلي لله تعالى ركعتي الصلاة নিয়ত বাইনতে বাইনতে ইমাম সাব উডি যাগই, অনর নিয়ত এদ্দুর নয়। অনে আল্লাহু আকবর বুলি হই নিয়ত গরি রুকুত গেলান, অই গেল গইতে। কিন্তু অনে দেখি এই নিয়ত ইবা ফইত্তে ফইত্তে ইমাম সাবে দেখি রুকুত্তুন উডি গেইয়্যে গই। যিবা আঁরা নিয়ত ফরির ইবা হনো মূল নিয়ত নয়। মূল নিয়ত অইলদে কি অনর অন্তরর মাঝে আঁই দেখি জুমার নমাজ ফইত্তে আইস্যি, আঁই দেখি জুহরর দেখি ফরজ আদায় গরির, আল্লাহু আকবর, বস এদ্দুর অইলদে কি নিয়ত। তে ইন অইলদে দেখি নমাজর আগর ফরজ। হউয়ান ফইলান, আবার খিয়াল গরন, শরীল ফাক অন, ফুশাক ফাক অন, শরীরত যিবা আছে ইবা, জাগা ফাক অন, কেবলামুখী অন, সতর ঢাকন, নিয়ত গরন। ইবা অইলদে কি নমাজর আগর ফরজ। এবলা নমাজ যেত্তে আরম্ভ অই গিয়ে গই, আল্লাহু আকবর বুলি হই যিবা নিয়ত বাইল্লাম, তকবিরে তাহরিমা। শব্দ আল্লাহু আকবর হঅন ইবা ওয়াজিব। ইবা ন হই ইবার ফরিবর্তে অইন্য শব্দ হইলেও অইবো। কিন্তু দেখি যিবা আঁরা তকবিরে তাহরিমা হই, শুরুর তকবির। হদুন তকবিরে এন্তেকালি আছে। অনে রুকুত গেইয়ন আল্লাহু আকবর, রুকুত্তুন উইট্টন সামি আল্লাহু লিমান হামিদা, আবার সিজিদা গেইয়ন আল্লাহু আকবর, আবার সিজিদাত্তুন উইট্টন আল্লাহু আকবর। ইবা কিন্তু ফরজ ন, ইবা অইলদে কি সুন্নত। কিন্তু আঁরা প্রথমে যিবা দেখি নিয়ত বাঁধি আল্লাহু আকবর হই, ইবা অইলদে কি তকবিরে তাহরিমা ফরজ। তকবিরে তাহরিমা কি নমাজর ভিতরর ফরজ নাকি বাইরর ফরজ, ইন এখতেলাফ আছে, আঁরাত্তু ইনর দরহার নাই। তাইলে উগ্গা ফাইলাম দেখি তকবিরে তাহরিমা। দ্বিতীয় নম্বর কিয়াম। নমাজত মাঝে থিয়ন। নমাজত কি গরন? থিয়ন। তো অনরারে দেখি গত দুই এক জুমার আগে মসলা হইলাম। অনরা যারা বইয়েনে নমাজ ফরন, অনে যদি সে থিয়াইবাল্লাই সক্ষম অন দে অয়, ফরজ নমাজত মাঝে অনে যদি সে বই ফরন দে অয়, অনে থিয়াই ফারন শর্ত, তইলে অনর নমাজ ন অইবো। কিয়াম ইবা কি? ফরজ। কিন্তু হ্যাঁ, অনে দেখি থিয়াই ন ফাইতে লাইগ্গন, তইলে অনে বই ফরিবান। আঁরা যিবা চিয়ারত বই ফরি, ইয়াত্তুন বারা দেখি নিয়ম অইলদে দেখি, এনে দেখি নিচে বইয়ন। অনে দেখি নিচে বই ইশারা ইঙ্গিতে গইল্লান, হনো আফিত্তি নাই। থিয়াইতে যদি সে হনিকা অক্ষম দে অয়, তইলে অনে নিচে বইলান। যদি সে হয়তো বইতে ন ফারে দে অয়, তইলে ইবা লেডিয়েনে শুশু ফরিবো। তারফরেও নমাজ মাফ নাই। কিন্তু দেখি, হ্যাঁ, অনে দেখি বইবার দিকে দিলে অসুবিধা আছে। অনর আঁডুত বেথা, ঠেঙত, হনো এক্কান কারণে অনে নিচে বইত ন ফাইতে লাইগ্গন। তইলে বলি কি অনে চিয়ারত বইয়ন। কিন্তু অনে নিচে বইতে সক্ষমতা থাকি চিয়ারত বইলে, তইলে এক্কান দেখি যেহেতু ফরজ হনো বাদ যার নে, এক্কান চিন্তা গরন দরকার। দ্বিতীয় নম্বর কিয়াম। তৃতীয় নম্বর কেরাত। আঁরা যিবা নমাজ ফরি, এই কেরাত। কেরাতর মাঝে অইলদে দেখি উগ্গা সুরা, মিক্কা সুরা, অথবা দেখি সুরা সুরা, হমর মাঝে তিন্ন আয়াত, এদ্দুর। কেরাত অইলদে কি অনর ফরজ। আলহামদু যিবা ফরি, ইবা অইলদে কি ওয়াজিব। আলহামদু ফরনর বাদ আর উগ্গা যে সুরা মিলের, ইবা ওয়াজিব। কিন্তু ফরজ অইলদে কি শুধু কেরাত। অনে কোরআন শরীফর যে হনো এক্কান দি দেখি বেইট্টা অক, দেখি কেরাত ফরন অইলদে কি ফরজ। আর এরফরে কেরাতত কিছু হতা আছে, ফরে হইয়ুম, আগদি দিকে সংজ্ঞান গরিলন। চতুর্থ নম্বর রুকু। চতুর্থ নম্বর রুকু। রুকু দেখি আঁরা যিবা দিবা দেখি সুন্নত আছে, তার বাদে তাদিল আরকান ওয়াজিব আছে। এনে রুকু শুধুমাত্র কি এক্কা ঝুঁকিলে অইবো বুলি হইয়ে। রুকু। সিজিদা। সিজিদাত মাঝে দেখি আঁরা যে যাই, অনর কফাল আর দে নাক দুনিয়ান বাজানান ওয়াজিব। কিন্তু শুধুমাত্র কফালো যদি সে বাজে দে অয়, তইলে অনর ফরজ আদায় অই যাইবোই। শেষ বৈঠক। যিবা দেখি আঁরা শেষে দেখি বইয়ি দুই রাহাতর ফরে, তিন রাহাতর ফরে, চাইর রাহাতর ফরে শেষ বৈঠক ইবা। আর হনো এক্কান হামর মাধ্যমে নমাজত্তুন বাইর অন। আঁরা যে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হই, এই লফজ আসসালামু শব্দ বলতে কি ওয়াজিব। কিন্তু অনে যেহন নাকি আল্লাহ হতা হইয়ন, যেহন নাকি অনে দেখি নমাজ শেষ গইত্তো চন, তইলে বলতে দেখি ফরজ। তইলে হবান ফাইলাম? ফয়লা নম্বর অইলদে দেখি তকবিরে তাহারিমা, নমাজর ভিতরর মধ্যে। দ্বিতীয় নম্বর কিয়াম, তৃতীয় নম্বর কেরাত, চতুর্থ নম্বর রুকু, পঞ্চম নম্বর সিজিদা, ষষ্ঠ নম্বর শেষ বৈঠক, হনো হামর মাধ্যমে নমাজত্তুন বাইর অন 7 নম্বর। এই দেখি 13ওয়ান ফরজ। আবার এক্কানা খিয়াল গরন অনরা। নমাজর মোট ফরজ আঁরা হানফি মজহাব মতে 13ওয়ান। 13ওয়ানর মধ্যে ফয়লার 1 নম্বর শরীর পাক, দ্বিতীয় নম্বর পোশাক পাক, তৃতীয় নম্বর নমাজর জাগা পাক, চতুর্থ নম্বর কেবলামুখী অন, ওয়াক্ত অন, সতর ঢাকন, নিয়ত গরন। আর যেদিকে এই অইলদে নমাজর ভিতরে। তে এডে যে 13ওয়ান ফরজর মধ্যে অনর দেখি 12ওয়ান ফরজ এনে এনে আদায় অই যাগই। অনে যেত্তে নমাজত থিয়াইয়ন, অনে দেইবান দেখি 12ওয়ান ফরজ এনে আদায় অইয়ে, যেন নাকি অনে নাফাক শরীর লই মসজিদত নমাজ ফইত্তো ন আইবান, অনে ঘরর মধ্যে নমাজ ন ফরিবান। অনর হাফর যদি সে নাফাক অয়, নাফাক হঅর লই নামাজ ন ফরিবান। জাগা যদি সে নাফাক অয়, নাফাক জাগাত ন ফরিবান। কেবলামুখী আঁরা অইয়ুম, কিন্তু যেখান হইলাম মনে এন এক্কান জাগাত গেইয়ন, যেডে কেবলা দেখি চিননর হনো সুরত নাই, হনো মানুষও নাই, তইলে শয়তানত্তুন তাহাররি গরা ফরিবো, একটু চিন্তা গরা ফরিবো, কেবলা হুঁইক্কে অইত্তারে। অনে দেখি যে সে চিন্তা গরনর বাদে নামাজ ফরিগন, কেবলামুখী ন অয়, ফরে জানিলাম দে কেবলা ইক্কা নয়, নামাজ অই যিবোই, ঠিক অই যারগই। তারফরে দেখি সতর ঢাকন, স্বাভাবিকভাবেই অয়। মরতফোয়াল্লাই নাভি অইতে আঁডু ফইয্যন্ত, মাইয়াফোয়াল্লাই আতর তল্লা চেহারা, আর যেদিকে ঠেঙর দেখি চুলগিরার নিচে অইতে, এক্কান ছাড়া ফুরা শরীর সতর। নিয়ত আল্লাহু আকবর। অনত্তুন দেখি আরবি আঁরা যিবা নিয়ত গরি, ইবা ফরা ফরিবো, হনো দরহার নাই। আর ইবার দ্বারায় আঁরা তো বউত সমস্যা অয়, হই দে হতা। অনে ইবা ফইত্তে ফইত্তে রাহাত উগ্গা গেইয়ই। অনে এন আল্লাহু আকবর বলি হই নিয়ত বাঁধি, দেখি রুকুত গেলে অনর নামাজ অই যিতই। কিন্তু অনে নিয়ত ফইত্তে ফইত্তে অনত্তুন কি অইয়ে? রকাত ইবা গেইয়ই। আর ইমাম সাব উডি গেইয়ই, অনে নিচে যাইয়েনে তসবিহ ফইত্তে লাইগ্গন। তই হাম তো ন অয়। ইবা দেখি অনত্তুন দেখি গেইয়ই দে হিসাবে ধরা ফরিবো। তইলে ইবা দেখি আদায় অই যারগই। তকবিরে তাহারিমা আল্লাহু আকবর, আঁরা বেগ্গুনে নিয়ত বাঁধি, ইবা আদায় অর। কিয়াম থিয়ন, ইবা দেখি আদায় অর। কেরাত, ইয়ান মাঝে দেখি এক্কা ঝামেলা। কেরাত, রুকু আদায় অই যারগই, সিজিদা আদায় অই যারগই, শেষ বৈঠক যিবা বইয়ি, ইবা আদায় অই যারগই, নামাজ যে শেষ গরির, ইবা আদা অই যারগই। কিন্তু এডে দেখি 12ওয়ান ফরজ অটোমেটিকলি আদায় অই যারগই, শুধু ঝামেলা হওয়ানত, এক্কানত, এক্কান ইবা কি কেরাত। আঁরা বউত কিয়ায় হয়তো দেখি কেরাত ন জানিত ফারি। ইয়ে এক্কান শরমর হনো ব্যাপার নয়। অনে দেখি ছোডতে শিকিবার সুযোগ ন অয়, অনে কেরাত ন জানন। নামাজ ফইত্তে আইস্যন মনে হর, আঁরা দেখি নামাজ ন ফরি কেনে দেইক্যুম, এদিগ্গিন ওয়াজ শুনির, নামাজ ন ফইল্লে এন্ডিল্লা গুনাহ, এন্ডিল্লা হতি, কেনে দেখি মসজিদত ন যাইয়ুম, নামাজ ন ফইগ্যুম, অনে নামাজ ফরন, কিন্তু অনে কেরাত ন জানন। তে অনে যদি সে কেরাত ন জানন দে অয়, তইলে দেখি ফরজ বাদ ফইল্লে অনর নামাজ ন অইবো। তাইলে অনরারে দেখি হয়েকবার দেখি বারবার গরি হইয়ি, আঁরা যদি সে জমাতর সাথে নামাজ ফরি দে অয়, তইলে এ সময় যে দেখি অনরাত্তুন কেরাত ফরা ন ফরের, মুক্তাদিত্তুন কি ফরা ন ফরের? কেরাত ফরা ন ফরের। তই যিবায় নামাজ ফরের ইবা তো কেরাত জানে, ইবার কেরাত তো ঠিক আছে, তে এহন নিঃসন্দেহ অনর নামাজ অই গেল গই। অনে ঘরত মাঝে গা গাই ফইল্লে, তইলে অনর নামাজ ন অয়। কিন্তু এহন আরে যাতে আইয়েনে অনে ইমামর ফিছে যদি একটা গইল্লেন আল্লাহু আকবর। অনে যদি কি রুকুত গরিগন, সিজিদা গরিগন, ফরজ আদায় অইয়ে। এডে যিন তসবিহ ফরির ইন ফরজ নয়, ওয়াজিব নয়, সুন্নত। অনে তসবিহ ন ফইল্লে অনর নামাজ অইবো। অনে শুধু দেখি সইদার মাঝে দেখি অনর কল্লাম বাইজ্জে নামাজ অইবো। অনে রুকুত গেইয়ে অনর নামাজ অইবো, অনে তসবিহ ন ফরন। অনর দেখি এক্কান নামাজর লাই ন অইবো দেন দিলে হনো ব্যাপার নাই। কিন্তু কেরাত। তো এই যে কেরাত, তুই এক্কান তো দেখি আঁরাত্তুন ফয়লা নম্বর চেষ্টা গরা ফরিবো। আঁরা দেখি বেশি দর দেখি ন জানির। তইলে দেখি আলম তারা অইতে কুল আউযু বিরাব্বিন নাস ফইয্যন্ত শিকিবার চেষ্টা গরা ফরিবো। এদ্দুরও ন জানির। তইলে বেইট্টা বেইট্টা সুরা যুন আছে, ইন্না আতাইনা, কুলহু আল্লাহ, তারফর ওয়াল আসরে, এন্ডিল্লা বেইট্টা বেইট্টা সুরা দুগো মো দেখি, অনে যদি সে শিকন দে অয়, তইলে বারবার ঘুরে ঘুরে উন ফইল্লান। তইলে দেখি আর দেখি নামাজর সমস্যা হনো কিছু নাই, কিন্তু ইন আঁরা চিন্তা ন গরি। এনে গতানুগতিকভাবে ফরির। তাইলে আঁরাত্তুন বেশি গুরুত্ব দন দরহার অইলদে দেখি জমাত। অনরা যদি দেখি ধরন, অনরাত্তুন দেখি সুরা মুখস্থ আইয়ে জানন। কিন্তু দেখি হয়তো দেখি এডে দেখি ভুল অদ্দে এন্ডিল্লা অইত্তারে। অনত্তুন কি? ভুল অদ্দে এন্ডিল্লা অইত্তারে। নামাজর কেরাত ফইত্তে যাইয়ে না, কিছু কিছু জাগা এন্ডিল্লা আছে, অনে এক্কান দেখি ভুল অইলে দেখি নামাজ ভাঁঙি দিবোই। আনআমতা আলাইহিম। আঁরা আলহামদুলিল্লাহ ন ফরি, আনআমতা আলাইহিম। আতিক্কা যদি আঁত্তু ভুল অইছে, আনআমতু ফইরগি দে অয়, তইলে নামাজ ভাঁঙি গিয়ে। এইল্লা বউত জাগা আছে। তেতল্লা দেখি আঁরার দেখি কেরাত যথাযথভাবে শুদ্ধ যদি সে ন দে অয়, কিন্তু ইমামর ফিছে দে একতেদা গইল্লে কি অইবো? নামাজসান অই গেল গই। এই জিনিসসান গুরুত্ব দন দরহার। দ্বিতীয় আর উগ্গা হতা, অনে যদি সে গা গাই নামাজ ফইল্লে আর ইমামর ফিছদ্দি একতেদা গইল্লে 27 গুণ সওয়াব বেশি। হ গুণ? 27 গুণ। তে এহন অনে দেখি গাগে ফইরগন দে কি এক্কান লাভ অইয়্যে, নাকি অনে জমাত ফইল্লান দে এক্কান লাভ অইয়্যে? জমাত যত বড় অয়, সওয়াব তত বেশি অইবো। কিন্তু হম আজ হম অনে দুইজন মিলিয়ে না জমাত ফইল্লে জমাত অই যাইবো। যিবা আঁরা জমাত হই, জমাত আঁরা হানাফি মজহাব মতো সুন্নতে মুআক্কাদা। কিন্তু অইন্য অইন্য মজহাব মতো দেখি ওয়াজিব বুলি হইয়্যে। ওয়াজিব তরক অইলে সজিদায়ে সহু দিয়া ফরিবো। সাইয়্যো নিয়া? কিন্তু আঁরা হানাফি মজহাব মতো সুন্নতে মুআক্কাদা। দুইজনে মিলিয়ে ন যদি অনরা জমাত ফরন দে অয়, হনমিক্কা হাজত গেইয়্যন, বাজারত গেইয়্যন, সফরত গেইয়্যন, এডে দেখি অনরা হনিকারে ন ফাইতে লাইগ্যন, দুইজন ফঁইর্গা আছে, অনরা একজনে দেখি ইমামতি গইল্লান, আর একজন মুক্তদি অইলান, তইলে অনর জমাত অই গেইয়্যে গই। এই 13ওয়ান ফরজ। ইয়ান মাঝে আর উগ্গা হতা দেখি খিয়াল গরন দে অয়, অনে যদি সে গাগে একাকী নমাজ ফরন দে অয়, তইলে একে দেখি 10 গুণ সওয়াব। প্রত্যেক ভালা হাজর মাঝে من جاء بالحسنة فله عشر أمثالها। অনে এক্কান দে দেখি ভালা হাম গইরগন, সওয়াব হমর মাঝে হউয়ান? 10হান। অনে গুনাহ গইরগন, গুনাহ এক্কানর বদলে এক্কান। আল্লাহ পাকর দয়া হদিন দেইক্কন নিয়া? অনে দেখি গুনাহ গইরগন, গুনার বদলা এক্কানর বদলে এক্কান। অনে সওয়াব গইরগন, ভালা হাজ গইরগন, হমর মাঝে হউয়ান? 10হান। তেবলা নামাজর ব্যাপারে, অনে একাকী দেখি নামাজ ফইরগন ঘরর মাঝে, তইলে একে 10 গুণ ফাইয়্যন। যদি সে পঞ্জগানা নামাজ অয় দে অয়, যেডে জুমা নয়, ফাঁচ ওয়াক্ত নামাজ অয়, এডে যদি সে ফরন দে অয়, একে 27 রাহাত, একে হ রাহাত? 27 রাহাত। জুমা মসজিদত যদি সে ফরা যা দে অয়, একে 500 রাহাত। একে হ রাহাত? 500 রাহাত। তেবলা অনে যদি দেখি 24 ঘন্টাত ফাঁচ ওয়াক্ত নামাজ ফইরগন, হম আজ হম দেখি 17 রাহাত দেখি যে ফরজ ফইরগন, 500 লই গুণ দন চাই হদিগুণ অইয়্যে, তো গাগে ইয়ার দূর। আইবা আর কিয়া কিয়া হদ্দে তুলনামূলকভাবে সওয়াব। তো তুলনামূলকভাবে সওয়াব অইলে তারও বহু গুণ বাড়ি যাইবোই। আর অনে যদি সে দেখি মদিনায়ে মুনাওয়ারাত নামাজ ফইরগন দে অয়, একে দেখি হেরামর ভিতর একে 50,000। অনে যদি সে মক্কা শরীফ ফইরগন দে অয়, হেরামর ভিতর একে 1 লাখ। দেইক্কন না আল্লাহ তাআলায় সওয়াব কিভাবে হদিগিন দে? এক। আঁরা তো তারপরও জমাতর সাথে নামাজ ফরি, হয়তো এদিক ওদিক বাদ যা দেরি। কিন্তু আরেকগো জিনিস আঁরা একবারে বেগ্গুনে দেখি এক্কানত্তুন অসতর্ক, মিসওয়াক গরন। কি গরন? মিসওয়াক গরন। হাদিস শরীফত আছে, আল্লাহর রসুল এরশাদ ফরমাদ্দে, হদ্দে মিসওয়াকর এত যে গুরুত্ব, হযরত জিবরিল আলাইহিস সালাম যেতবার আইস্যে, এতবার আঁরে মিসওয়াক গইত্তে হইয়্যে। হদ্দে আঁই ডরাইতাম দে দেখি মিসওয়াক গইত্তে গইত্তে দাঁতর মারি হনো দেখি ক্ষত বিক্ষত অই যাইবো নে, এন্ডিল্লা গরি তাকিদ দিয়ে। ইবা অইল দেখি মিসওয়াকর গুরুত্ব দে। সওয়াব হদিন? হদ্দে যেই নমাজল্লাই মিসওয়াক গরা যায়, আর যেই নমাজল্লাই মিসওয়াক গরা ন যায়, সওয়াবর মাঝে 70 গুণ বেশ কম। হ গুণ? 70 গুণ। তে এডে আঁরা অনরা মিসওয়াক হজে ন গরি? ইয়ান তো চিন্তাও ন গরি। ইয়ান তো একবারে হাম সহজ। অনরা যারা সৌদি আরব গেইয়্যন, ইতারা দেইক্কন দে দেখি অইন্যাইন্য মজহাবর মানুষ অক্কল, ইতারা নমাজত যাইতে থিয়াইয়্যে, মিসওয়াক উগ্গা বাইর গরি দে দেখি, মিসওয়াক গরি দেখি রাখি দিয়ে। কিন্তু আঁরা হানাফি মজহাবর মাঝে মিসওয়াক অইল দেখি ওজুর সময়। আঁরা মিসওয়াক গরিগিয়ুম দে হঁত্তে? ওজুর সময়। কিন্তু ইবা দেখি কি ওজুর সুন্নত, নাকি দে দেখি নমাজর সুন্নত, ইমাম অক্কলর ভিতর এখতেলাফ আছে। অনে যেঁত্তে গরিবান গরন, এক্কান দেখি সওয়াব 70 গুণ বেশি। তারা হানাফি মজহাবর হদিন যুক্তি আছে। অনর শরীরত্তুন যদি সে রক্ত বাইর অয় দে অয়, ওজু ভাঙি যাইবোই। অনর দেখি দাঁত দেখি মালিশ গইত্তে, দাঁতত্তুন যদি সে রক্ত বাইর অয় দে অয়, তইলে অনর ওজু কি অইবো? ভাঙি যাইবো গই। তে এহন আঁই দে অনে নমাজত থিয়াইলাম, এই অবস্থাত যদি সে মিসওয়াক গরি দে অয়, তইলে হনো কারণে যদি সে রক্ত বাইর অয় দে অয়, তইলে আবার কি গরা ফরিবো? মিসওয়াক গইত্তে যা ফরিবো। তই সুন্নত আদায় গরিবাল্লাই আবারও দেখি মিসওয়াক গইল্লাম, আবারও রক্ত বাইর অইল, তেন্ডিল্লা উজু গইত্তে গইত্তে তার নমাজ ফরা ন ফরিবো। তেতাল্লাই আঁরা হানাফি মজহাব হইয়্যে দেখি, হদ্দে মিসওয়াক ওজুর সুন্নত। আর যদি সে হনিকাত্তুন এইল্লা ন, ইবা স্বাভাবিকভাবে গরিত ফারে, তইলে দে কি অনে নমাজত থিয়াইয়ে ন, মিসওয়াক গইল্লে দে কি ফজিলত এক্কান অর্জন অইবো। কিন্তু সওয়াবর মইধ্যে মিসওয়াক গরি নমাজ আদায় গরন আর মিসওয়াক ন গরি নমাজ আদায় গরন 70 গুণ বেশ কম। ই হনদিন চিন্তা গরিয়ন নে? তা দেখি আঁই ইয়ান তারাল্লা একবারে সহজ হাম। অনত্তে দেখি এক্কানা গরি মিসওয়াক গরি লইলাম, তইলে আঁরা সওয়াব ফান ফাইলাম। এই দে দেখি 13ওয়ান গেল দে দেখি ফরজ। আবার নমাজর ওয়াজিবর সংখ্যার মাঝে দেখি কিছু ইমাম অক্কলর মাঝে দিয়ে একতেলাফ আছে। কিন্তু এনে আঁরা হানাফি মজহাবর মতো স্বাভাবিকভাবে 14ওয়ান। ফরজর যদি সে হনো এক্কান ফরজ ভুলো যদি সে বাদ যা দে অয়, তইলে নমাজ দুয়ারা দিয়া ফরিবো। নমাজ কি গরা ফরিবো? দুয়ারা দিয়া ফরিবো। ওয়াজিব ইন যদি সে অনে ভুলে যদি সে বাদ যা দে অয়, সজিদায়ে সহু দিলে আদায় অইবো। আর যদি সে অনে ইচ্ছাকৃতভাবে হনো এক্কান ওয়াজিব বাদ দন দে অয়, তইলে নমাজ দুয়ারাই দন ওয়াজিব। পার্থক্য চাইয়ো নিয়া। অনত্তুন ভুলে হনো এক্কান ওয়াজিব বাদ গেইয়ে, তইলে অনত্তুন দে দেখি নমাজর মাঝে সজিদায়ে সহু দিলে অই যাইবোই। ইয়া এক্কান ক্ষতিপূরণ অইবো। আর যদি সে ইচ্ছাকৃতভাবে আঁরা বাদ দি দে অয়, তইলে দেখি নমাজ দুয়ারাই দন ওয়াজিব। তই ওয়াজিব কি কি একটু খিয়াল গরি নিন, আঁরা প্রায় বেগ্গিন অয়, শুধু দুই এক জাগার মাঝে একটু আঁরাত্তুন ভুল অয়। সূরায়ে ফাতেহা ফরন, প্রত্যেক রাহাতত কি গরন? সূরায়ে ফাতেহা ফরন। আঁরা হানাফি মজহাব মতো অনে যেতে ইমামর ফিছদি একতেদা গইজ্জন, আঁরাত্তুন ফরা ন ফরিবো। কিন্তু অইন্য অইন্য ইমাম অক্কলে হঅদে দেখি সূরায়ে ফাতেহা বেগ্গুনে ফরিবান। সূরায়ে ফাতেহা। সূরা ফাতেহার ফরে আর উগ্গুয়া দেখি সূরা মিলন। দেখি সুঁড়া বেইট্টা সূরা অথবা সুঁড়ো সুঁড়ো তিন রাহাত। ফরজ নমাজর ফইলা দুই রাহাতত, নফল সুন্নত ওয়াজিব প্রত্যেক রাহাতত সূরা ফরন। আচ্ছা, সূরায়ে ফাতেহা আগে ফরন। আঁরা দেখি যেহেতু উগ্গুয়া সূরা ফরা ফরের, অনে আলম তারা ফইল্লান, তারফরে দেখি সূরায়ে ফাতেহা ফইল্লান, ইয়া এক্কান দেখি তরতিব ন অইবো। কিন্তু তরতিব মতো আগে সূরায়ে ফাতেহা ফরন, তারফরে দেখি দ্বিতীয় দেখি আর উগ্গুয়া সূরা মিলন। ইন কিন্তু আঁরাত্তুন ন অদে, স্বাভাবিকভাবে অয়। তাদিলে আরকান, এই জিনিসটা কিন্তু আঁরা বেশিরভাগ মাইনষে ভুল গরি। তাদিলে আরকান, ধীরস্থিরভাবে নমাজ আদায় গরন। তাদিলে আরকান কি? অনে রুকুত গেইয়ন, ফুরাফুরি এতমিনানর সাথে কম আজ কম এক তসবিহ বরাবর কি গইল্লান? দে দেখি রুকুত মাঝে থাকিলান। অনরারে গত জুমাতেও হইলাম, বউত জাগাত দেহা যা দে, ইমাম সাব অক্কলে দেখি বেশি বেশি দেখি তসবিহ ফরে। তো বেশি তসবিহ ফরন তো ভালা, কিন্তু এক্কান দেখি গা গাই। কিন্তু অনে যেতে ইমামতি গরিবান, এডে দেখি মুক্তদি অক্কলর প্রতি লক্ষ্য রাহা ফরিবো। আঁর দে দেখি বেশি তসবিহ ফরনর দ্বারাই হনো মুক্তদির হসর অর নে? আঁর বেশি তসবিহ ফরনর দ্বারাই মুক্তদিত্তু হনো ঝামেলা অর নে? ইয়ান মনত রাহা ফরিবো। এতল্লা তিনবার ফইল্লেই যথেষ্ট। অনে দেখি বেশি ফরন গা গাই, এক্কান একাকী অইলে। অনরারে আঁই দেখি গত জুমাত উগ্গুয়া ইমামর উদাহরণ দিলাম, ইন আবার টাননর দরহার নাই। কিন্তু গা গাই ফইল্লে আঁরা একবার খুব সংক্ষিপ্তভাবে। আর দে দেখি জমাতত ফইল্লে দে দেখি হয়তো দেখি সওয়াবর উদ্দেশ্যে ফরির অথবা অইন্য উদ্দেশ্যে ফরির, তা আল্লায় জানে। এতল্লা দেখি তাদিলে আরকান। অনে রুকুত গেইয়ন, আবার দেখি রুকুত্তুন থিয়াইয়ন। কিন্তু আঁরা ইবা বেশিরভাগে ন গরি। ইবা যদিও বা তাদিলে আরকান আঁরার মতো ওয়াজিব, কিন্তু দেখি ইবা অইন্য ইমামর মতো ফরজ। তাদিলে আরকান। অনে সুজা অই দেখি থিয়াইবান। অনে দেখি সিজিদাত গেইয়ন, ধীরস্থিরভাবে সিজিদা গরিবান। মইধ্যদি দেখি একটু দেখি এতমিনানর সাথে বইবান। এই যে তাদিলে আরকান, আঁরার বেশিরভাগ দেখি আঁরা আদায় ন গরি। অনে রুকুত গেইয়ন, উইট্টন, ফুরাফুরি, ওদিকে অইলে সইজদাত্তুন উইট্টন, ন উডন, ঠিক এইভাবে আদায় গরি। প্রথম বৈঠক, দুই রাহাতর ফরে, তিন রাহাতর ফরে, যিবা প্রথম বৈঠক আছে ইবা, তাশাহুদ ফরন, বইয়ন্নান শেষ বৈঠকত বইয়ন্নান ফরজ, কিন্তু তাশাহুদ যে আঁরা ফরি আত্তাহিয়াতু লিল্লাহ, এই যে তাশাহুদ ইবা অইলদে কি ওয়াজিব। লফজ সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। অনে নমাজর যে হনো হামর মাধ্যমে শেষ গইল্লে ফরজ আদায় অইবো। খুরুজে বেসুনইহি, যে হনো হাজর মাধ্যমে নমাজ শেষ গরন, ইবা ফরজ। কিন্তু লফজ আসসালামু আলাইকুম হঅন, ইবা অইলদে কি ওয়াজিব। দোয়ায়ে কুনুত। ঈদর দেখি ছয় তকবির, যেডে দেখি নামাজ দেখি বড় আওয়াজে ফরা যায়, এডে নামাজ বড় আওয়াজে ফরন, কেরাতে সিররিয়া। যেডে দেখি ছোঁড়ো আওয়াজে নামাজ ফরা যায়, এডে ছোঁড়ো আওয়াজে দেখি নামাজ ফরন। তরতিব, হন্নানর ফর হন্নান আদায় গরিবো, ফরজ ওয়াজিব এইভাবে দেখি আদায় গরন। এই ইন অইলদে দেখি আঁরার ওয়াজিব। তে এই দিকে হমাজ কম ফরজ আর ওয়াজিব, ইন আঁরাত্তুন দেখি জানা ফরিবো। ইন ন জানিয়ে হনো উফায় নাই। নামাজর সুন্নত 51ওয়ান। নামাজর সুন্নত হওয়ান? 51ওয়ান। 50, 51, 51ওয়ান। আবার দেখি হদিগিন কারণে নামাজ ভাঙি যাইবোই দে আছে। যিনর কারণে কি অইবো? নামাজ ভাঙি যাইবোই। এন্ডিল্লা দেখি নামাজ ভাঙি যাইবোই দে এন্ডিল্লা দেখি 68ওয়ান। হওয়ান? 68ওয়ান। মকরুহাত, নামাজর মাঝে দেখি মকরু। কিছু মকরু তাহারিমা আছে, আর কিছু মকরু তনজিহি আছে। এন্ডিল্লা দেখি 77গান। কিন্তু আঁরা বেগ্গুনত্তুন দেখি নামাজ ভাঙি যাইবোই দে, এ জিনিসসান দেখি জানা ফরিবো, আর ফরজ আর ওয়াজিব এ জিনিসসান জানা ফরিবো। কিন্তু আঁরা নামাজ আদায় গইত্তো আইয়ি বউত কে, কিন্তু ইন লক্ষ্য ন গরি। তাতাল্লা দেখি আঁরাত্তুন দেখি জাননর শেষ নাই। অনরে যে হইলাম দেখি নামাজ, নামাজর এবলা দেখি অনে যে নিয়ত গইত্তো অইলে কিন্তু নিয়তর দেখি কি কি মসলা আছে, কেবলামুখী অনর কি কি মসলা আছে, এন্ডিল্লা প্রত্যেকখানর বহু লম্বা দেখি আলোচনা আছে। কিন্তু আঁরা দেখি বছরকে বছর হতা হইলেও শেষ অইতো নয়। কিন্তু আঁত্তা তো নতুন জাননর দরহার, অনর দুনিয়ার মাঝে হাম গরিবাল্লাই, অনর শরীর সুস্থ রাখিবাল্লাই বাদ দন দে কি হাম আছে। তো যেখান আঁর মূল জিনিস এক্কান তো দেখি আঁত্তুন জানা ফরিবো। অনর ফরজ উগ্গা মসলা মনে রাইক্কন, বউতবার অনরারে হইয়ি। যে জিনিসিন আদায় গরন আঁরাল্লাই ফরজ, ইয়াক্কান শিকন না ফরজ। ইয়াক্কান জানন নান কি? ফরজ। যিন আঁরাত্তুন আদায় গরন ওয়াজিব, ইন দেখি শিকন নান ওয়াজিব। যিন আঁরাত্তুন আদায় গরন নান সুন্নত, ইন অনত্তুন শিকন না সুন্নত। তে এহন দে দেখি ধরো না দেখি সুন্নত মুস্তাহাব হতে ইন দেখি ন জানিলাম। কিন্তু যেক্কান ফরজ এক্কান তো আঁই ন জানি বুলি হই, এক্কান আল্লার হাঁছে মাফ ফানর হনো সুযোগ নাই। আঁই ন জানি দে ন জানস কা? তুই দুনিয়ার বেগ্গিন জানিলি, বেগ্গিন গইল্লি, কিন্তু আঁর হাম দে এক্কান, এক্কান ন জানিলি কা? তাতাল্লা দে দেখি, অনরারে বউতবার হইয়ি দে দেখি বয়স্ক শিক্ষা। বয়স্ক শিক্ষা। অনে দেখি যিবা ছোঁড়ো ফুয়া না দেখি মাদ্রাসাত ফরের, ইস্কুলত ফরের, শিকিবাল্লা ফঁত আছে। আঁরা যারা বয়স্ক অই গেইয়ি গই, আঁরা হডে আবার মসার নাম লেহাইয়ুম? এক্কান তো আঁরাত্তুন প্রত্যেক জাগার মাঝে এক্কান ব্যবস্থা গরন দরহার। ইয়া অনরারে বইতে হইলেও দেখি, অনরা দেখি বই ন ফারন। অনরারে দেখি হওয়া যায়, অনরা দেখি হুজুর ইবা দেখি, আজিয়া দেখি আধা ঘন্টা অনরারে কিছু নামাজর মসলা হইবো, এক্কা কেরাত শিকাইবো, বইয়ন দে হজন আছন? এ কি দুঁরি দে আঁই ভাত হাইর, আঁই ভাত ন হাইলে তো ন মরিগিয়ুম। অনে যদি সে দুঁরি গরে এক হপ্তা ভাত ন হন তো মরিবান নে? ন তো মরিগিয়ুম। কিন্তু আঁই ন জানিলে তো আঁর দেখি ইমানর দেখি নষ্ট অই যার গই দে এন্ডিল্লা অবস্থা। আঁর নামাজ যেন ভাঙিবাল্লাই 68ওয়ান কারণ হইয়ি, আঁরা কলমা ফইরগি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এহন ইমানদার। হাদিস শরীফর মাঝে আইস্যে দেখি, হনো ব্যক্তির যদি সে শেষ হতা কলমা অয় দে, মানুষ আঁরা মরিগিয়ুম, সকরাত আরম্ভ অইয়ে। এর দিকে হনো বতে দেখি যিবা মুমূর্ষু ব্যক্তি সকরাতর মাঝে লিপ্ত আছে, ইবার মুখত্তু শুধু একবার শেষ হতা লা ইলাহা ইল্লাল্লাহ বাইর অইলে অইবো, হয়তো ইবা বেহেশতত যাইবো। কিন্তু এই যে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফরিয়ে না দেখি আঁরা ইমানদার অইয়ি, কিন্তু আঁই ইমানদার অনর বাদেও আঁর ইমান ভাঙি যার গই দেখি হাজার হাজার কারণ আছে, হজনে জানি? এই কি আঁই তো কলমা ফইরগি, মুসলমান ন নে? হদে অনে মুসলমান, অনে মুসলমান অনর বাদেও দেখি অনর দেখি ইমান দেখি যার গই দে এন্ডিল্লা বহু কারণ আছে, হজনে জানি? হাদিস শরীফর মাঝে আল্লার রসুল এরশাদ ফরমার, অনরারে বহুবার হইয়ি, হদে বেইন্না ঘুমত্তুন উডিবো দে ইমান লই, আবার দেখি রাতিয়া ঘুম যাইতো যাইবো দে কি? ইমান হারা। রাতিয়া দেখি ঘুম যাইতো যাইবো দে দেখি ইমান লই, ঘুমত্তুন উডিবো দে ইমান হারা। কি জিনিসর দ্বারা ইমান গেইয়ে হদে তো হইতো দে ন ফারে। তিন আয়াত দে অনে হজনে দেখি জাইন্নে শিক্কি? তো দুনিয়ার হাম বেগ্গিন জানিলাম, দুনিয়ার হাম হনো বেগ্গিন কিছু বাকি নাই। তা যে এক্কানর দ্বারা আঁর মূল, আঁর তো দেখি সম্পদ থাকিলেও মরিগিয়ুম, গরিব অইলেও মরিগিয়ুম। আঁর ক্ষমতা থাকিলেও মরিগিয়ুম, ক্ষমতা ন থাকিলেও মরিগিয়ুম। আঁই দেখি উয়াইস্যা থাকিলেও মরিগিয়ুম, আঁই দেখি কুটি কুটি টিঁয়া লই ঘুম যাই দেখি, 100 ডইল্যা দেখি নাস্তা বিরিয়ানি হাইলে তাও মরিগিয়ুম। কিন্তু আঁর তো দুনিয়া এক্কান স্থায়ী নয়। আঁই মরিগিয়ুম দে এক্কান তো আল্লায় আঁরে ইমানর উঅর মরে দে অয়, লা ইলাহা ইল্লাল্লাহ, এই শব্দ আঁত্তুন বাইর অয় দে অয়, তইলে বস আঁই কামিয়াব। কিন্তু যেতক্ষণ দুনিয়ার মাঝে আছি, এতক্ষণ তো আঁরা নিরাপদ নয়। আঁর বইতে দেখি ইমান যারগই, থিয়াইতে দেখি ইমান যারগই, ইক্কি ইমান যারগই, ইক্কি ইমান যারগই। অনরারে বহুবার উদাহরণ দিই, টুপি মাথাত দঅন সুন্নত। আঁরা দেখি আরো বউত কিয়া দেখি দেহা যা দে, সুন্নতর মাঝে দেখি ডাইরেক্ট টুপি মাথাত দঅন হতা ন হইয়ে, খুলা মাথায় নামাজ ফরন্নান মকরুহ হইয়ে। খুলা মাথা নামাজ ফরন্নান মকরুহ হইয়ে। হয়তো হনিকা যদি সে আজিজি এনকেসারির সাথে নিজরে খুব বিনীত, নম্র, ছোড মনে গরি যদি সে মাথাত টুপি ন দে দে অয়, তইলে নামাজ মকরুহ ন অইবো। এনে গতানুগতিকভাবে নামাজ ফরির মাথা খুলা, তইলে নামাজ মকরুহ অইবো। ইয়াত আঁরা অনরাত্তু এক্কান আদত অভ্যাস অই গিয়ে, স্বাভাবিকভাবে অই গিয়ে। তে এনে টুপি মাথাত দঅন্নান যিয়ান অনরারে বুঝাইতাম চাই সুন্নত। অনে ন দিলে হনো আফিত্তি নাই। দাড়ি রাকন্নান সুন্নত, কিয়া কিয়া ওয়াজিব হইলেও সুন্নত। অনে ন রাকন সুন্নতর এক্কান তরক অইয়ে। কিন্তু হনিকা টুপি মাথাত দিয়ে দে, ইবারে তেজসেরা গরে দে অয়, ইবার ইমান থাইবো নে? হনিকায় দাড়ি দেখি নিজে ন রাকে, সুন্নত তরকর। কিন্তু হনিকায় দাড়ি রাইক্যে দে ইবা যদি তেজসেরা গরে দে অয়, ইমান থাইবো নে? হয়তো দোয়ানত মাঝে বইস্যে, চার দোয়ানত। এডে দিনর হনো ব্যাপারে দেখি হদুনে ঠাট্টা গরিগে। এডে দেখি অনে দেখি অলে ফুরাইয়ন। উইতে তো ঠাট্টা গরি তার ইমান গেইয়ই দে না। অনে দেখি ইয়ত দেখি সমর্থন সূচক হতা হইয়ন হদে অনর ইমান গেইয়ই। তারা ইয়ানত্তু বাঁচি হজন আছি? আঁই তো কুফুরি হনো হতা ন হই। অনে আল্লাহ দুয়া ন হন, আল্লার রসুলরে গেইল ন দন, কুফুরি হনো শব্দ বাইর ন অয়। কিন্তু হদুগুনে দেখি যে দিন লই ঠাট্টা গরের, মশকারি গরের, এডে অনে দেখি এক্কান দেখি সমর্থন জানিয়ে অয় হইয়ন, মুখত্তুন দেখি হাঁ সূচক শব্দ বাইর হদে তার ইমান গেইয়ই। হেতল্লা দেখি হন কারণে আঁর ইমান যারগই, হন কারণে আঁর উজু ভাঙি যারগই, এক্কান আঁরা জানি দে ন নে? অনে তরাতরি ইন্দি নামাজ দেখি জমাত আরম্ভ অইয়ে, অন উজু বানাই দেখি হদে হরদের হদে আঁই এক্কা উজু বানাই আই। হন কারণে নামাজ ভাঙি যারগই, আঁরা জানি দে ন নে, শিখি দে ন নে? কিন্তু নামাজ এক্কান তো দেখি অনর যদি ভাঙি গেলে আবার ফরিত ফারির। কিন্তু ইমান যদি সে যাগই দে অয়, ভাঙি যাগই দে অয়, এক্কান আঁই আবার শুদ্ধ ন গইল্লে ইমান থাকিবো নে? তা আঁই আর অনে হজনে জানি। কিন্তু জানিবার চেষ্টা ন গরি। এতল্লা এই নামাজর মৌলিক জিনিস্যিন জানিবাল্লাই চেষ্টা গরিয়ন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।